బ్రో మూవీ ఓటీటీ విడుదల తేదీ ఇదే పవర్ ప్యాక్ ఎంటర్టైన్మెంట్ రెడీ పవర్ స్టార్ పవన్ కళ్యాణ్ సుప్రీం హీరో సాయి ధరమ్ తేజ్ నటించిన బ్రో సినిమా థియేటర్లలో ఆకట్టుకుంది ఇప్పుడు ఓటీటీలో విడుదలకు సిద్ధంగా ఉంది మేనల్లుడు సాయి ధరమ్ తేజ్తో పవన్ కళ్యాణ్ సర్కీన్ షేర్ చేసుకున్న చిత్రం బ్రో థియేటర్లలో విడుదలై మంచి టాక్ తెచ్చుకుంది ఇప్పుడు ఓటీటీలో విడుదల అయ్యేందుకు రెడీగా ఉంది మామ అల్లుడు కలిసి నటించిన చిత్రంతో మెగా అభిమానులు పండగ చేసుకున్నారు థియేటర్లలో మంచి కలెక్షన్స్ రాబట్టింది సినిమాకు పాజిటివ్ రెస్పాండ్ వచ్చింది బిమ్లా నాయక్ వకీల్ సాబ్ లాంటి సినిమాల తర్వాత వచ్చిన సినిమా కావడంతో బాగా హేప్ క్రియేట్ అయింది తమిళంలో సూపర్ హిట్ అయిన వినోదయ సీతం సినిమాను తెలుగులో బ్రో పేరుతో రీమేక్ చేశారు తమిళంలోని మూల కథను తీసుకుని పవన్ స్టార్డమ్కు తగ్గట్టుగా కొన్ని మార్పులు చేశారు అయినా కూడా కథ ఆకట్టుకుంది ఇందులో సాయి ధరమ్ తేజ్ కేతిక శర్మ హీరో హీరోయిన్లుగా నటించారు ప్రియా ప్రకాష్ వారియర్ కూడా సినిమాలో ఉంది సముద్ర కని దర్శకత్వం వహించాడు త్రివిక్రమ్ స్క్రీన్ ప్లే డైలాగ్స్ అందించాడు పీపుల్ మీడియా ఫ్యాక్టరీ బ్యానర్ టీజీ విశ్వప్రసాద్ నిర్మించిన ఈ చిత్రానికి వివేక్ కూచిబొట్ల సహా నిర్మాతగా ఉన్నారు బ్రో సినిమా ఓటీటీలో విడుదల అయ్యేందుకు కూడా సిద్ధంగా ఉంది ఈ సినిమాను నెట్ఫ్లిక్స్ భారీ ధరకు కొనుగోలు చేసింది ఆగస్టు ఇరవై ఐదు నుంచి నెట్ఫ్లిక్స్లో బ్రో సినిమా స్ట్రీమింగ్ కానుంది నిజానికి పవన్ కళ్యాణ్ బర్త్డే సందర్భంగా సెప్టెంబర్ రెండున విడుదల చేయాలని చూశారు కానీ అంతకు కొన్ని రోజుల ముందే ఓటీటీలోకి రానుంది సినిమా అంటే పవర్ స్టార్ ఫ్యాన్స్కు ముందే ట్రీట్ వచ్చేస్తుంది జీ తెలుగు శాటిలైట్ రైట్స్ తీసుకుంది తమిళంలో వినోదయ సీతం చిత్రంలో యాభై ఏళ్ల వ్యక్తి జీవితంలోని సమస్యలు చర్చిస్తారు కానీ బ్రో చిత్రంలో ఓ యువకుడి తండ్రి చనిపోయాక ఎదుర్కొన్న సమస్యలను చూపించారు పవన్ సాయి ధరమ్ తేజ్ డైలాగ్స్ బాగున్నాయి పవన్ కళ్యాణ్ ఎంటర్టైన్మెంట్ యాంగిల్ బయటకు వచ్చిందని ఫ్యాన్స్ ఖుషీ అయిపోయారు బ్రో సినిమాలో కేతికా శర్మ ప్రియాప్రకాష్ వారియర్ హీరోయిన్లుగా నటించారు ఈ సినిమా కోసం పవన్ కళ్యాణ్ చాలా తక్కువ రోజులే డేట్స్ కేటాయించారు కానీ దాదాపు ముప్పై కోట్ల రెమ్యునరేషన్ తీసుకున్నట్టుగా తెలుస్తోంది మెల్తానికి ఆగస్టు ఇరవై ఐదున బ్రో మూవీ నెట్ఫ్లిక్స్లో స్ట్రీమింగ్ కానుంది ఫ్యాన్స్ ఎంతగానో ఎదురు చూస్తున్నారు